ދޮގުވެރިކަމާ، އޭނަ ހަދާ މަކަރާ، އޭނަ މި ކަންތައް ކުރާ ގޮތް ނޭނގި ނޯންނާނެ. ހިތަށް ވައުދު، އެއްދުވަހު ހެނދުނު އެއްވާހަކަ، އޭގެން ބައިކޮޅު ބައެއް މާލޭ ފިހާރައިގެ ސޭޓަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އަދި މުޙައްމަދު ނަޝީދުގެ ސަރުކާރަކީ ލާދީނީ ސަރުކާރެކޭ. ﷲ ހެކިކޮށް ބުނަން، މުޙައްމަދު ނަޝީދަށް އެހީވާ ކޮންމެ އެހީވުމަކީ ﷲ އާ އެ އިލާހުގެ ރަސޫލާ އެއާ ދެކޮޅު ވާ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ގާތް ގުޅުމަށް ބާއްވާގެން ނުވާނެ. ސީދާ ކަނޑައެޅިގެން. ހުރިހާ ކަންތައްތަކުން އެނގޭ ގޮތުގަ މި އާއިލާއަކީ ފެށުނީއްސުރެ އޭރަކު އޮތް ސަރުކާރަކާ ދިމާކުރާ. ކޮންމެ ސަރުކާރަކުން ވެސް އެންމެ ގަދަޔަށް ދައްކާ ވާހަކަޔަކީ ރައްޔިތުންނަށް ހިދުމަތްކޮށްދޭނެ ވާހަކަ. ވާހަކަ ދައްކާ މީހުންނާ އެ ވާހަކަޔާ އެއްގޮތަށް އަމަލު ކުރާ މީހުން ވެސް ތަފާތު. ރާއްޖެ މިހާރު ފެނިގެންދަނީ އޭގެ މިސާލެއްކަން ރައްޔިތުންނަށް މިއަދު އިނގޭނެ. ރައްޔިތުންނަށް ހުސް އެކަނި ވައުދުވެ ދަޅަދައްކާ މީހުންނާ ކުރާ ވައުދުތައް ފުއްދާ މީހުންގެ ފަރަގު ރާއްޖޭގަ މިއަދުގެ ހާލަތު ވަޒަންކޮށްލެވޭ ކޮންމެ މީހަކަށް ވެސް ސާފުވާނެ. އަދުގެ ސަރުކާރުން ރައްޔިތުންގެ ވޯޓު ހޯދަން ނުވަނީ ކޮން ވައުދެއްތޯ މީ މިއަދު ކޮށްލުން މުހިއްމު ސުވާލެއް. ސަބަބަކީ ވެރިކަން ހޯދުމަށްޓަކާ އަދުގެ ސަރުކާރުން އޭރު ދިވެހިންނަށް ދެއްކި ދަޅަޔާ ވީ ހުރިހާ ވައުދުތައް ދިވެހިން ވަރަށް ރަނގަޅަށް ހަނދާނުގަ ހުރީމަ. އިޤްތިޞާދީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ އަދި ޝަރުޢީ ގޮތުން ބެލިޔަސް، އަދުގެ ސަރުކާރުގަ ތިބި ވެރިން އޭރު ގެނެސްދޭން ބުނީ ކޮން ކަހަލަ ރަނގަޅު ބަދަލުތަކެއްތޯ؟ އެއާ ޚިލާފަށް މިއަދު އައިސް މިއޮތީ ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ؟ އާދެ، އޭރު ދެއްކި ވާހަކަޔާ މިއަދު ކަންވާގޮތާ އަދި ގައުމުގެ ހާލަތު ދިމާ އިދިކޮޅުކަން ދިވެހިން ހެކިވާނެ. ގައުމިއްޔަތާ މަތިވެރިވެގެންވާ އިސްލާމް ދީން ސަރުކާރުގެ އިސްވެރިންގެ އަމިއްލަ ބޭނުންތަކަށް ގުރުބާން ކުރަން ކެރޭ ބަޔަކަށް ގައުމަށް ގެނެސްދެވޭނީ ހަމަ އެކަނި އެބޭފުޅުން އެ ވިދާޅުވާ ޖަޒީރާ ރާއްޖޭގެ ހެޔޮ ބަދަލުތައް. ޖަޒީރާ ރާއްޖޭގަވާ އެޖެންޑާ 18އަކީ ގައުމަކަށް ލިބޭނެ ހުރިހާ ދެރައެއް ލިބިދޭ އެއްޗެއްކަން މިހާރު މިއޮތީ ޔަގީންވެފަ. ވެރިކަން ހޯދުމަށް ދެއިރު ދެދެޅަޔަށް ތަރައްގީގެ ވާހަކަ ދައްކާއިރު، ގައުމިއްޔަތާ އިސްލާމް ދީން ނުދެމެހެއްޓޭ ބަޔަކަށް ތަރައްގީ ގެނެސްދޭނަމޭ ބުނެ ވެފާ ހުރި ވައުދުތައް ހަނދާންވެފަ ނުހެވެނީ ކާކަށްތޯ؟ ދިވެހި ގައުމު ދެކެމުން މިދާ ދުވަސްތަކަކީ ދުވަހަކުވެސް ދިވެހިންނަށް ރަނގަޅު ބަދަލެއް ހޯދަދޭން ވެރިކަމަށް ހޮވާ ބައެއްގެ ފަރާތުން ދުވަހަކުވެސް އުއްމީދު ކުރާނެ ކަންކަމެއް ނޫން. މިއަދު ރައްޔިތުން ގައުމާމެދު ވިސްނާކަށް ނުވޭތޯ؟ ގައުމުގެ މުސްތަޤްބަލް ރަނގަޅުކުރަން ރަނގަޅު ވެރިކަމެއް އޮތުމަކީ މުހިއްމު ކަމަކަށް ވާއިރު، ގައުމަށްޓަކާ އެ ނިންމުން ނިންމަން ލިބޭ ބަޔަކީ ރައްޔިތުން. ވީއިރު މިއަދު ދިވެހި ގައުމުގެ ހައްގުގަ ގައުމަށްޓަކާ ރަނގަޅު ވެރިކަމެއް ކޮށްދޭނެ ފަރާތެއް ގެނެވުމަށް ރަނގަޅު ނިންމުމެއް ނިންމާކަށް މިއަދު ރައްޔިތުންނަށް އޮތީ ކޮން ހުރަހެއްތޯ؟ ދިވެހި ގައުމަކީ ހުރިހާ ރައްޔިތުންގެ ހައްގަކަށް ވާއިރު، އަންނަ ހުދުމުހުތާރު ވެރިކަމެއްގެ ސަބަބުން ގައުމުގެ މިނިވަންކަން ގެއްލި، ރައްޔިތުންގެ މައްޗަށް މި ގައުމަށް ލިބިފާވާ ހައްގު އެހެން ބައެއް ފޭރިގަންނައިރު ވެސް ތިބެންވީތޯ؟ ގައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލު ނިގުޅައިގަންނަން އެތައް މަސައްކަތެއް ފާޅުގާ ކުރެވޭތަން ރައްޔިތުންނަށް މިހާރު ފެނިގެންދާނެ. ކަންވާގޮތް ބަލަން ނުވަތަ ދިވެހިންގެ އަތުން ގައުމު ބީވެދާތަން ކަރުނައަޅާ ބަލަން ހުންނާނީތޯ؟ ނުވަތަ ހިތްވަރާއެކު ކެރިހުރެ ދިވެހި ގައުމުގެ ހައްގުގަ ބަސްބުނެ ދިވެއްސެއްގެ ގޮތުގަ ދެމި ހުންނާނީތޯ؟ އަދި ގައުމަށްޓަކާ އެންމެ ރަނގަޅު ނިންމުން ނިންމާ ވަރުގެ ހަރުދަނާ ދަރިއަކަށް ވާނީތޯ؟ އަމިއްލަ ވަތަނަށްވުރެ ހައްދު ފަހަނަ އަޅާފާވާ ސަރުކާރެއް އޮތް ގައުމެއްގެ ބޮޑުވަޒީރަކަށް އަހައްމިޔަތުކަން ދީގެން ބަލަން ތިބުމުގެ ހިތި ނަތީޖާ ކައިރި މުސްތަޤްބަލެއްގަ ބައްދަލު ކުރާނެ. ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ދިވެހި ގައުމަށާ ރައްޔިތުންނަށް ދެއްވި އަހައްމިޔަތުކަމާ އިސްލާމް ދީނުގެ އަސާސްތައް ދެމެހެއްޓަވަން ދެއްވި ސަމާލުކަން ވެސް ރައްޔިތުންނަށް އެނގި ހާމަވާނެ. ހުރިހާ ގޮތަކުން ގައުމު ދުށް ތަރައްގީގެ ބާނީއަކީ އެމަނިކުފާނު ކަމަށް ބުނުމުގެ ޖާގަ އެބައޮތް. އެއީ އެ ސަރުކާރާ މި ސަރުކާރުގެ އަމަލުތައް ކިރާލުމުން. ވީއިރު މިއަދު އަޅުގަނޑުމެން ރައްޔިތުން ގައުމު އިސްކޮށް ގައުމަށްޓަކާ ވެރިކަން ކޮށްދޭނެ ހަރުދަނާ އަދި ގައުމީ ވެރިއަކަށް ގައުމު ހަވާލުކުރުމުގެ ނިންމުން ނިންމަން ޖެހޭ. އެ ނިންމުމަކީ ޒިންމާދާރު އަދި އެންމެ ފުރަތަމަ ގައުމު އިސްކުރާ ފަރާތަކަށް ވާންޖެހޭ. އެންމެ ފުރަތަމަ ގައުމު އިސްކުރާ ވެރިޔަކު ހޮވައިފިނަމަ، ދިވެހި ރައްޔިތުން ދުވަހަކުވެސް ހާލުގަ ޖެހިގެން އުޅޭކަށް ނުޖެހޭނެ.